Bismillahirrahmanirrahim. Allahumma salli wa sallim wa barik ala nabiyyina wa rasulina Muhammad wa ala alihi wa sahbihi ajma'in. Amma ba'd. បងប្អូនមូស្លីមីន មូស្លីម៉ាតទាំងអស់ ជាទីគោរពស្រឡាញ់ Assalamu alaikum warahmatullahi wabarakatuh. Alhamdulillah យើងបន្តទៀតថា ឈីរិក ធ្វើពហុទេពជាមួយនឹងអល់ឡោះ បង្កើតម្ចាស់ផ្សេងមកស្មើឋានៈអល់ឡោះ នោះគេឲ្យឈ្មោះថាឈីរិក។ ចឹងយើងបានឃើញថាពួកមុស្លីមគេមកកាស ដោយសារគោរពផ្សេងពីអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា ប៉ុន្តែគេក្នុងអាគីដាគោលជំនឿរបស់គេជឿជាក់ថាអល់ឡោះតាឡាអ្នកបង្កើត ហើយគួរតែដឹងដែរថា الشرك أعظم الذنوب ឈីរិកហ្នឹងគឺជាកំហុសដ៏ធំបំផុតសម្រាប់អល់ឡោះតាអាឡា។ យ៉ាងណាយើងធ្វើឈីរិកហ្នឹងណា គឺទោសាកំហុស ទោសកំហុសដ៏ធំបំផុត ដោយសារមូលហេតុដូចខាងក្រោម។ ទី 1 لأنه تشبيه للمخلوق بالخالق في خصائص الإلهية ទី 1 ដោយសារពួកគេផ្ដូច ម៉ាក្លូកជាមួយនឹងម្ចាស់អ្នកបង្កើត យើងបង្កើតវត្ថុមួយឲ្យទៅស្មើជាមួយនឹងអល់ឡោះ គោរពសំពះ នឹងហើយមូលហេតុដែលទោសាធំ គឺដោយសារយើងបង្កើតម៉ាក្លូកឲ្យស្មើជាមួយនឹងអល់ឡោះ ហើយត្រូវដឹងថាអាគោរពប្រណិប័តហ្នឹងគឺមានតែសម្រាប់អល់ឡោះទេ ហើយយើងបង្កើតវត្ថុមួយដើម្បីគោរពឲ្យស្មើឋានៈនឹងអល់ឡោះតាអាឡាហ្នឹង អាហ្នឹងហៅថាមូលហេតុហ្នឹងគឺទោសាធំជាងគេបង្អស់ យ៉ា។ ដូចជាអល់ឡោះស៊ុបហានាហ៊ូវតាឡាបានហ្វ៊ិរម៉ានក្នុងកូរ៉ានថា إن الشرك لظلم عظيم នៅសូរ៉ាលុកម៉ាន الظلم هو وضع الشيء في غير موضعه អល់ឡោះតាអាឡាបានហ្វ៊ិរម៉ានក្នុងសូរ៉ាលុកម៉ានអាយ៉ាទី 13 ថា إن الشرك لظلم عظيم ជាការពិតណាស់ ឈីរិកនោះ គឺជាការបំពានដ៏ធំធេងបំផុត។ ម៉ាក់ណាបំពាននៅកន្លែងនេះបានន័យថា គឺយើងយកវត្ថុដាក់អត់ចំកន្លែងរបស់វា អត់ចំតួនាទីរបស់វាដែលយើងត្រូវធ្វើ។ ចឹងតួនាទីដែលយើងគោរពសំពះហ្នឹងគឺមានតែអល់ឡោះតែមួយអង្គគត់ ហើយបែរជាយើងទៅគោរពសំពះអ្នកផ្សេងដើម្បីបញ្ចប់ជាមួយនឹងអល់ឡោះ។ ចឹងអាខសាអ៊ីសដែលត្រូវគោរពមានតែសម្រាប់អល់ឡោះ ដល់ពេលយើងទាំងអស់គ្នាដែលជាអ៊ុម៉ាត់អ៊ីស្លាម ដែលជាសាសនិកអ៊ីស្លាម អ្នកជឿនឹងអល់ឡោះតាអាឡា ពេលណាយើងបំវែកការអ៊ីបាដាតរបស់យើងទៅផ្សេងអំពីអល់ឡោះ នោះហើយគឺជាការបំពានដ៏ធំបំផុត ជាការបំពានដ៏ធំបំផុត។ ដូច្នេះហៅថាអាគីដាគោលជំនឿក្នុងនាមដែលយើងជាអ៊ុម៉ាត់នប៊ីមូហាម៉ាត់ ដែលមានជំនឿនឹងអល់ឡោះ ចាំបាច់ត្រូវតែជ្រះស្អាតការគោរពប្រតិបត្តិរបស់យើងនឹងសម្រាប់តែអល់ឡោះតាអាឡាតែមួយអង្គគត់ តែមួយអ្នកគត់ យ៉ា។ ទី 2 មូលហេតុដែលឈីរិកហ្នឹងវាជាកុសទោសកំហុសបាបកម្មដ៏ធំបំផុតនោះ គឺ إن الله أخبر أنه لا يغفر لمن لم يتب منه ពិតប្រាកដណាស់ អល់ឡោះបានប្រាប់ថា មិនអភ័យទោសចំពោះនរណាដែលធ្វើទោសកំហុសនោះ ដោយគេមិនបានសារភាពកំហុសមុនអំពីគេស្លាប់។ ចឹងបានន័យថាទោសកំហុសនេះជាទោសកំហុសធំ អល់ឡោះមិនអភ័យទោសឲ្យទេ លុះត្រាតែគេបានសារភាពមុនអំពីគេស្លាប់ សារភាពកំហុសរបស់គេ អាហ្នឹងអល់ឡោះតាអាឡានឹងអភ័យទោសឲ្យអ្នកណាដែលគាត់ចង់។ ក៏ប៉ុន្តែប្រសិនបើគេស្លាប់នៅក្នុងអន្លង់ពេលដែលគេធ្វើឈីរិក សុំទឹកភ្លៀង សុំរីស្គី សុំលេះបន់ស្រន់អ្វីផ្សេងផ្សេង អំពីក្រៅផ្សេងពីអល់ឡោះតាអាឡាហ្នឹង គឺប្រសិនបើគេស្លាប់ក្នុងអំឡុងពេលនោះ គឺគេមិនទទួលបានការអភ័យទោសពីអល់ឡោះជាដាច់ខាត បានន័យថាគេស្លាប់អត់បានសុំទោសពេញជាមួយនឹងអល់ឡោះ។ ដូចជាអល់ឡោះស៊ុបហានាហ៊ូវតាឡាបានហ្វ៊ិរម៉ានក្នុងកូរ៉ានថា أعوذ بالله من الشيطان الرجيم. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. Nâo surah An-Nisa ayat lĕ 48. Miên nây tha, pĭt prăkot nă Allah mĭn aphây tôh oi tê čơmpuh nĕ na đai thvơ syirik, piă hŭt têp niyŭm čơmui nơ̆ng Allah. Kơ pơntai Allah Taala nơ̆ng aphây tôh dusa na đai pseng pi syirik čơmpuh nơ̆ng na ai đai trŭng čŏng. Nĕ na đai Allah Taala čŏng aphây tôh, pseng pi syirik Allah Taala aphây tôh oi. Kơ pơntai samrăp syirik mui nih, kơ Allah Taala mĭn aphây tôh oi tê. Nih Allah preh či mơčah rơboh yơng ban, Allah či mơčah rơboh yơng ban bơjă yang sơbah loh. Nơ̆ knŏng surah An-Nisa ayat lĕ 48 nih kơ trŭng mĭn aphây tôh oi tê čơmpuh nĕ đai thvơ syirik. Tui sini insya Allah Taala yơng nơ̆ng bơtô ampi mul hai đai nơ̆ng oi dusa thŭng nơ̆ng kơ nơ̆ng knŏng klip ti bai tiết samrăp ƀong pôn yơng tam đan sơdăp oi ban čŏk nơ̆ng knŏng masalah nih. Rơthơm tha yơng nơ̆ng ban jul, ban čiăp sơbah loh insya Allah. وصلى الله على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.